హాయ్ అండి, నమస్తే. నేను మీ ఈశ్వరి. వెల్కమ్ టు ఈషు కుకింగ్ అండ్ బ్లాగ్స్. ఈరోజు మీకు షేర్ చేయబోతున్నాను ఈ సీజన్లో వచ్చే జలుబు దగ్గు అన్నిటికీ హోమ్ రెమెడీ అండి. ఇప్పుడు జ్వరాలు కూడా ఎక్కువగానే ఉన్నాయి కదా, అండ్ పిల్లలు కూడా చాలా సఫర్ అవుతున్నారు. సో అందుకే నేను ఇది షేర్ చేయబోతున్నాను. మరి వీడియోలోకి వెళ్ళిపోదామా? ఫస్ట్ ఒక బౌల్ పెట్టేసుకొని 250 ml వాటర్ యాడ్ చేసేసుకుందామండి. ఈ విధంగా వాటర్ యాడ్ చేసేసుకొని ఆ తర్వాత సినమన్ స్టిక్ 1 ఇంచ్ క్రష్ చేసేసుకొని వేసేసుకుందాం. ఆ తర్వాత 5 to 6 లవంగాలు, జింజర్ తురుము 1 స్పూను, జీలకర్ర 1 టేబుల్ స్పూను, క్రష్ చేసిన మిరియాలు ఈ విధంగా క్రష్ చేసేసుకొని వేసుకుందాము. మింట్ లీవ్స్ అండి, మింట్ లీవ్స్ కూడా కొంచెం ఈ విధంగా చీలికలుగా చేసేసుకొని వేసేసుకుందామండి. అలాగే తులసి ఆకులు కూడా ఒక 5 to 6 ఈ విధంగా చేసేసుకొని వేసేసుకుందాము. ఆ తర్వాత 1 ఇలాచీ అండి, అది కూడా కొంచెం క్రష్ చేసేసుకొని ఈ విధంగా వేసేసుకుందాం. ఆ తర్వాత క్రష్ చేసేసుకున్న ధనియాలండి, అజ్వైన్ అండి. మీ దగ్గర వాము ఉంటే వాము కూడా యూస్ చేసుకోవచ్చు. నేను అజ్వైన్ వాము ఆకులు యూస్ చేస్తున్నానండి. ఈ విధంగా ఆకులు పీసెస్గా కట్ చేసేసుకొని వేసేస్తున్నాను. మీ దగ్గర వాము ఉంటే వాము కూడా యూస్ చేసుకోవచ్చు అండి. 1 స్పూను ఈ విధంగా ఒకసారి మిక్స్ చేసేసి, లెమన్ గ్రాస్ అండి. ఈ లెమన్ గ్రాస్ ప్లేస్లో లెమన్ గ్రాస్ అవైలబుల్గా లేకపోతే మీరు వడపోసుకునే తర్వాత కొంచెం లెమన్ యాడ్ చేసేసుకోవచ్చండి. కొంచెం జింజర్ 1 స్పూను ఈ విధంగా యాడ్ చేసేసుకొని మొత్తం ఒకసారి మిక్స్ చేసేసుకొని మనము మూత పెట్టేసుకొని ఒక 2-3 మినిట్స్ బాయిల్ చేసేసుకోవాలండి. ఎక్కువ అవసరం లేదు, ఒక 2-3 మినిట్స్ బాయిల్ చేసేసుకోవాలి. 2-3 మినిట్స్ తర్వాత ఒకసారి మిక్స్ చేసేసుకొని మనము ఈ విధంగా ఒకసారి మిక్స్ చేసేసుకొని టర్న్ ఆఫ్ చేసేసుకొని మనము సర్వ్ చేసుకోవచ్చండి. మనం ఇప్పుడు దీన్ని సర్వ్ చేసేసుకోవచ్చండి. అండ్ నా రెసిపీస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.